มาเด้อพี่น้อง กินข้าวนำแม่ใหญ่น้อย ตำแจ่วนะจ๊ะ แจ่วปลาร้าพริกสด ปลาแดกตัว แล้วก็ปลาทูทอดเฮานะคะ ปลาทูนึ่งที่แม่น้อยเฮ็ดให้เบิ่งในคลิปมื้อนี้นะคะ ทุกอย่างทำวันนี้นะจ๊ะ กินเลย มะเขือ แซ่บ ทอดกรอบๆ หัวปลาทู วันนี้บ่ได้ไปโรงเรียนนะคะ อยู่บ้านเฮ็ดการบ้าน ตาปลาทู อย่างแซ่บนะ ปลาทูนึ่งทำเองง่ายๆ นะคะ ผู้ใดอยากได้สูตรนะคะ เข้าไปเอาที่ยูทูบแม่ใหญ่น้อยนะคะ เฮ็ดไว้ให้แล้วนะคะ จัดไว้เป็นหมวดหมู่ให้อย่างเรียบร้อย ตำแจ่วก็มีสารพัดนะ เข้าไปเอาเลย แซ่บแซ่บ ปลาทูนึ่งทำเอง กำหนดความเค็มได้ด้วยจ้ะ เค็มหลายเค็มหลาย เดี๋ยวจะเอาใส่เกลือ บ่ยากอย่างที่คิด วันนี้งดคุยหน่อยนะ เหนื่อย ขอกินข้าวแบบชิลๆ ฉีกตอนปลาแดก แบบชิลๆ นั่นแหละ เพื่อพี่เพื่อน้อง ไม่ต้องใส่ช้อน ไม่ได้อารมณ์ ปลาแดกปลาก็ดีนะคะ ส่งมาจากเมืองไทย ซื้อจากร้านไทย อร่อยจริงๆ สะดวก สะอาด ประหยัด หลังจากเนื้อปลาทูเฮาเห็นปะ ได้เทคนิคของเฮานี่ เห็นปะ เนื้อแน่นๆ อ่ะ เนื้อแน่นๆ ปลาแดกตำให้น้องเขา กับผู้บอกง่ายหมดเนี่ย ลงคลิปให้แล้วนะคะ ตอนนั้นแหละ กินแบบนี้มันถึงได้อารมณ์ใช่ไหมพี่น้อง ซีกปลาแดกค่ะ ปวด ปลาแดกปลากระดี อย่างดีเลย นี่ไง ก้าง ยังบ่ขาด เอาออกก่อนนะคะ ก้างใหญ่ กินปลาแม่น้อยบ่ปิ้นนะคะ ส่วนมากสิเอาก้างออกจั่งซี้นะคะ นั่นแหละ เห็นไหม ปลาทูเราเนื้อเน้นๆ แน่นๆ งดคุยหนึ่งคลิปเนาะ ขอกินแบบไหลๆ ชื่นชมกับอาหารตัวเองก่อนนะ เนี่ยปาก เอาเขาไหม บ่อิ่ม นี่แหละ บ่ต้องอุ่นแล้ว เอาข้าวเย็นๆ มันในหม้อนี่แหละ จ้วงโลดเนาะ เสียเวลา เมื่อคืนนี่เฮ็ดส้มผักให้เขานะคะ เขาท่านมาเอา มื้อแลงเขาสิมาเอา เฮาก็ลอยส้มผักเขากินก่อนก็ได้ดอก แม่นบ่ บ่ใช่ปัญหา เขาเป็นผู้เฮ็ดเนาะ ก็ซิมก่อนก็ได้ดอกเนาะ นี่ จั่วของเขามาโลด เพราะว่าเฮาเฮ็ดไว้ให้เขานั่นล่ะ เดี๋ยวเขาก็มาเอาเนาะ เขายังบ่มาเอา เฮาก็กินก่อนตั๊วเนาะ สิไปยากหยัง มื้อแลงเขามา เฮาก็ยกให้เขาเบิดถังนี่ล่ะ ใส่โต๊ะ เสบียงแม่น้อยน่ะมีทุกมุมนะคะ กำลังมันยุ่มๆ นี่แหละ กรอบค่ะ เฮ็ดมื้อคืน มื้ออื่นกำลังแซ่บ มื้อนี้กำลังมันออกปะแล่มปะแล่ม ถึงจะเป็นนาหิมะก็ได้กินนะคะ เพราะว่าทำเสร็จแล้ว นี่ไง เอาวางไว้ใต้เครื่องเฮ็ดความร้อน มันก็ร้อนคือกัน พ่อใหญ่อาบน้ำแล้วเนาะ ส่วนแม่ใหญ่น้อยออกไปข้างนอกไปถ่าย มื้อนี้เจ้าบ่ได้ลงนำ เจ้าสิไปถ่ายคลิปให้หมู่เจ้าเบิ่งบ่ สิพาไปขี่รถบั้งไฟว่าซั่น คิดก่อน ข้อยหิวข้าว บอกแล้วว่า สิให้ข้อยอยู่นำ คันบ่ให้ข้อยกินอาหารบ้านข้อย ไว้ ข้อยไปแต่มื้อแรกล่ะค่ะ บ่อยู่นำล่ะค่ะ มาเลี้ยงข้อยนำพิซซ่าบ่ใหญ่นะคะ ข้อยบ่ใหญ่นำเจ้าแน่ๆ นั่นน่ะ You don't have pizza for them. No hot sauce, no hot garlic. Pizza. Pizza. No hot your garlic. Garlic for pizza in fit easy in. มีฮอตทูน่ะ ทำฮอตพิซซ่าทูน่ะ คุณดูดิ เป็นไงบ่ฮู้ว่าเป็นไงเฮ็ดพิซซ่าไปให้ มันอาบน้ำ มันอาบน้ำนี่หน่อยก็เลยเฮ็ดแป้งพิซซ่า เฮ็ดซอสพิซซ่าไว้แล้ว ถึงไว้ในตู้เย็นแป๊บนึงก่อน 3-4 ชั่วโมง พอดี ขึ้นไปข้างนอกรถมาก เลยเป็นอาหารแลงพอดีนะคะ ลงมาแล้วเฮาก็ เพิ่งแป้งพิซซ่าออก ใส่ซอส ใส่หน้า ใส่ชีส อบ เซิญองศากินค่ะ เอามันมีหน่อยอิ่มแล้วนะคะ จ้าจ้า เราจะได้ตำปลาแดกนี่ เอามาคลุกกันมาแล้วจะได้ ตำปลาแดกไหม คันอยากกินก็ไปเบิ่งเอาเด้อในยูทูบเด้อพี่น้องเด้อ อย่าลืมตั้งใจจ้า รักๆ จุ๊บๆ